ஸ்ரீமத் பாகவத மகாபுராணம் முதலாவது ஸ்கந்தம் அத்தியாயம் 2. சூதமுனிவர் பக்தியை புகழ்தல். வியாச உவாச இதி சம்பிரஷ்ன சம்ஹ்ருஷ்டோ விப்ராணாம் ரௌமஹர்ஷணிः பிரதிபூஜ்ய வசஸ்தேஷாம் பிரவக்தும் உபசக்ரமே. சூத உவாச யம் பிரவ்ரஜந்தம் அனுபேதமபேதக்ருத்யம் த்வைபாயனோ விரஹ காதர ஆஜுஹாவ புத்ரேதி தன்மயதயா தரவோபிநேதுஹு தம் சர்வபூத ஹ்ருதயம் முனிமானதோஸ்மி. யஸ்வானுபாவமகிலஸ்ருதிசாரமேகம் அத்யாத்மதீபம் அதிதிதீஷதாம் தமோந்தம் சம்சாரிணாம் கருணாயாஹ புராணகுஹ்யம் தம் வியாசசூனுமுபயாமி குரும் முனீனாம். நாராயணம் நமஸ்கிருத்ய நரம் சைவ நரோத்தமம் தேவீம் சரஸ்வதீம் வியாசம் ததோ ஜயமுதீரயேத். முனய சாது பிருஷ்டோஹம் பவத்பிர்லோகமங்களம் யத்கிருத கிருஷ்ண சம்பிரஷ்னோ ஏனாத்மா சுப்ரசீததி ச வை பும்சாம் பரோ தர்மோ யதோ பக்திரதோக்ஷஜே அஹைதுக்ய பிரதிஹதா யயாத்மா சம்பிரசீததி வாசுதேவே பகவதி பக்தியோக பிரயோஜிதः ஜனத்யாசு வைராக்யம் ஞானம் ச யதைஹ துகம் தர்மஸ்வனுஷ்டிதः பும்சாம் விஷ்வக்சேன கதாசு யः நோத்பாதயேத்யதிரதிம் ஸ்ரமயேவ he கேவலம் தர்மஸ்ய ஹ்யாபவர்க்யஸ்ய நார்த்தோர்த்தாயோபகல்பதே நார்த்தஸ்ய தர்மைகாந்தஸ்ய காமோ லாபாய he ஸ்மிருதः. காமஸ்ய நேத்ரிய பிரீதிர் லாபோ ஜீவேத யாவதா ஜீவஸ்ய தத்வ ஜிக்ஞாசா நார்த்தோ யश्चेह கர்மபிः வதந்தி தத்தத்வவிதஸ்தத்வம் யஜ்ஞானமத்வயம் பிரம்மேதி பரமாத்மேதி பகவானிதி சப்த்யதே தச்ச்ரத்ததானா முனயோ ஞானவைராக்யயுக்தயா பஷ்யந்த்யாத்மனி சாத்மானம் பக்த்யா ஸ்ருதக்ருஹீதயா. அத பும்பித்விஜஸ்ரேஷ்டா வர்ணாஶ்ரமவிபாகசः ஸ்வனுஷ்டிதஸ்ய தர்மஸ்ய சம்சித்திர்ஹரிதோஷணம் தஸ்மாதேகேன மனசா பகவான் சாத்வதாம் பதிः ஸ்ரோதவ்ய கீர்த்திதவ்யश्च ध्येय पूज्यश्च நித்யதா யதனுத்யாசினா யுக்தா கர்ம கிரந்தி நிபந்தனம் சிந்தந்தி கோவிதாஸ்தஸ்ய கோ ந குர்யாத் கதாரதிம் சுஸ்ரூஷோ ஸ்ரத்ததானஸ்ய வாசுதேவ கதாருச்சிः ஸ்யான்மஹ சேவயா விப்ர புண்ணியதீர்த்த நிஷேவனாத் शृण्वतां स्वकथां कृष्ण पुण्यश्रवणकीर्तनः हृद्यन्तस्थो ह्यभद्राणि विदुनोति सुहृत्सतां नष्टप्रायेष्वभद्रेषु नित्यं भागवतसेवया भगवद्युत्तमश्लोके भक्तिर्भवति नैष्टिकी तथा रजस्तमो भावा कामलोभादयश्च ये चेतयेतैरनाविद्धं स्थितं सत्त्वे प्रसीदति एवं प्रसन्नमनसो भगवद्भक्तियोगतः भगवत्तत्त्वविज्ञानं मुक्तसङ्गस्य जायते। भिद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे। अथो वै कवयो नित्यं भक्तिं परमया मुधा वासुदेवे भगवति कुर्वन्त्यात्मप्रसाधनी। सत्त्वं रजस्तम इति प्रकृतेर्गुणास्तैः युक्तः परः पुरुष एकैहास्य धत्ते। स्थित्याधये हरिविरिञ्चि हरेति संज्ञाः श्रेयांसि तत्र खलु सत्त्वतनोर्नृणां स्युः। पार्थिवाद्दारुणो धूमस्तस्मादग्निस्त्रमीमयः तमसस्तु रजस्तस्मात् सत्त्वं यद्ब्रह्मदर्शनं। भेजिरे मुनयोत्थाग्रे भगवन्तम् अधोक्षजं सत्त्वं विशुद्धं क्षेमाय कल्पन्ते येनु तानिह। मुमुक्षवो घोररूपान् हित्वा भूतपतीनथ नारायणकलाशान्ता भजन्ति ह्यनसूयवः। रजस्तमः प्रकृतयः समशीला भजन्ति वै पितृभूतप्रजेशाधीन श्रियैश्वर्यप्रजेप्सवः। वासुदेवपरावेधा वासुदेवपरामखाः वासुदेवपरायोगा वासुदेवपराक्रियाः। वासुदेवपरं ज्ञानं वासुदेवपरं तपः वासुदेवपरो धर्मो वासुदेवपरागतिः। स एवेदं ससर्जाग्रे भगवान् आत्ममायया सदसद्रूपया चासौ गुणमय्या गुणो विभुः। तया विलसितेष्वेषु गुणेषु गुणवानिव अन्तः प्रविष्ट आपाति विज्ञानेन विजृम्भितः। यथा ह्यवहितो वह्निर्दारुष्वेकस्वयोनिषु नानेव भाति विश्वात्मा भूतेषु च तथा पुमान्। असौ गुणमयैर्भावै भूतसूक्ष्मेन्द्रियात्मभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान्। भावयत्येष सत्त्वेन लोकान् वै लोकभावनः। लीलावतारानुरतो देवदिर्यङ्नरादिषु। ஸ்ரீமத்பாகவத மகாபுராணம் முதலாவது ஸ்கந்தத்தில் இரண்டாவது அத்தியாயம் முற்றிற்று. கோபிகா ஜீவனஸ்மரணம் கோவிந்தா கோவிந்தா நாராயணா அகில குரு பகவன் நமஸ்தே.